ハレルヤ。スクリーンに映っている植えることと水を注ぐ宣言をします。背中を離します。大声でアーメンを宣言します。手を上げ捧げる賛美をします。両手上げ切に叫ぶ祈りをします。聖書通読をします。霊性のある賛美をします。十字架で死に生まれ変わります。教会と生徒に使います。すべてのことに感謝します。体と心と物質の献身をします。福音電波と伝道をします。命を懸けて捧げる礼拝にします。信仰によって立ち上がります。信仰によって前進します。恐れずにただ御言葉を信じます。行動を持って実践します。倒れてももう一度立ち上がります。与えられるまで求めます。見つかるまで探します。門が開かれるまで叩きます。アーメン。聖なる御霊よ、主の皆をあがめます。聖霊様についていきます。おゆる御霊よ、ここに浸りて我に栄えを仰がせたまえ、祭壇の上に好みも玉も良きも悪しきもことごと捧ぐ御霊の神よ、ここに来たりて不思議見業を行いたまえ、日よ日よ日よまず我にすべてをすべてを捧げ、虚しき我に皆のため今満ちさせたまえ、御霊の神はここに来たりて不思議見業をなさせたまえり、日よ日よ信じて待ちしにあがないあがなりませる賜物を今信仰の手もて迷わずにらん、御霊の神はここに来たりて不思議見業をなさせたまえり、日よ日よ信じて待ちしに御霊の御霊の神はここに来たりて不思議見業をなさせたまえり、日よ日よ信じて待ちしに、主よ甘つ御霊を今日も下したまえ、ここに甘つ炎を今日も燃やしたまえ、恵み深き恵み深き御神よ、虚し愛しごとく我ら一人一人を今日も満たしたまえ、罪と欲罪と欲はさながら火に手焼くるごとく焼きてまたく滅ぼし、今日も清め
たに告ぐるために神によれる自由を今日も与えたまえ主よ主よ甘つ御霊を今日も下したまえここに甘つ炎を今日も燃やしたもう一度主よ甘つ主よ甘つ御霊を今日も下したまえここに甘つ炎を今日も燃やしたまえ主よ主よ甘つ御霊を今日も下したまえここに甘つ炎を今日も燃やしたまえ主の御霊について行きます主だけを求めて行きますハレルヤ尊い主をあがめます雨より我に下りて喜びやすきを満たしたまえり御霊の御霊の満たしをさないし時に疑い恐れは我よりされり我が心静かなり嵐はやみてイエス君の御声のみさやかに聞こえる心に御霊は光のごとく心の闇を照らしたまえり我が心静かなり嵐はやみてイエス君の御声のみさやかに聞こえるたまにたまに満ちたる心のうちに主はその御顔を映したのなり我が心静かなり嵐はやみてイエス君の御声のみさやかに聞こえる我が心静かなり嵐はやみてイエス君の御声のみさやかに聞こえる我が心静かなり嵐はやみてイエス君の御声のみさやかに聞こえる尊い聖霊様だけを見つめて行きます今私たちと共におられる神様、主の御霊に感謝して主を求めて行きます。今ここに主の霊が激しく私たちに望まれ力
き尽くされ主の栄光だけがこの地を覆う手を挙げて主の皆高らかに叫べとこしえに輝く真理と愛の光その時主は砂漠を水で満たされ潤され生き返る生き返る今ここに今ここに切に求めます主の霊が激しく望まれ力火のように熱く注がれるすべての汚れ焼き尽くされ主の栄光だけがこの地を覆う手を挙げて主の皆高らかに叫べとこしえに輝く真理と愛の光その時主は砂漠を水で満たされ潤され生き返る手を挙げて手を挙げて主の皆高らかに叫べとこしえに輝く真理と愛の光その時主は砂漠を水で満たされ潤され生き返る主にあって生き返る雨を降り注ぎ雨を降り注ぎ主の恵みを恵みたもと神は愛を持って誓いたまえり雨を降り注ぎ雨を降り注切に求めます強きこともて眠る神の目を覚ましたまえや夕立の夕立のごと甘つめぐみをイエスよ今ごとに注ぎたまえや感謝の心で求めます雨を雨を降り注ぎ神の言葉の変わりなきことを示したまえや雨を降り注ぎ雨を降り注ぎ私たち一人一人に一人一人に苦しく苦しき長技を見させたまえが夕立の夕立のご
ください。注ぎでください。御霊の注ぎを満たしてください。御霊のもう一度注いでください。注いでください。御霊の注ぎを満たしてください。御霊の力、御霊に満たされ福音を伝える。御霊に満たされ愛を届ける。やがてその日油注げられたものがイエス様と共に祝宴に入る。やがてその日油注げられたものがイエス様と共に祝宴にやがてその日油注げられたものがイエス様と共に祝宴に入る。やがてその日油注げられたものがイエス様御霊に満たされて主を求めます。やがてその日油注げられたものがイエス様と共に祝宴に入る。やがてその日油注げられたものがイエス様と共に祝宴に入る。ハレルヤ。主の素晴らしき主の御霊に感謝します。その恵みをめたたえます。ハレルヤ。命の神様を求める者に主の御霊を与えてください。御霊の注ぎ世界の人々に息子娘も予言を語る夢と
君技に屈しき主の愛に感謝を捧げよう。永に天地を主の御国としたまえ。高く皆を掲げて尊き御技に屈しき主の愛に感謝を捧げよう。永に天地を主の御国としたまえ。 다 같이 신앙 고백 드리겠습니다. 信仰の告白をします。我は天地の救い主、全能の父なる神を信じ、我はその一人子、我らの主イエス・キリストを信じ、主は聖霊によりて宿り、乙女マリアより生まれ、ポンテオ・ピラトのもとに苦しみを受け、十字架につけられ、死にて葬られ、黄泉に下り、3日目に死人のうちよりよみがえり、天に昇り、全能の父なる神の右に座したまえり、賢より来たりて、生ける者と死にたる者と裁きたまわん。我は聖霊を信じ、聖なる行動の教会、生との交わり、罪の許し、体のよみがえり、とこしえの命を信じ。アーメン。 자리에 앉아주시기 바랍니다. ご着席ください。ハレルヤ、主の皆を褒めたたえます。いつも共にいてくださる主に感謝します。今日も礼拝の場に集わせてくださり感謝します。今日は特に聖霊降臨手術として礼拝を捧げられることを感謝します。ご巡節の日に降臨された聖霊様が今も私たちのうちに住まわれ働いておられる恵みに感謝します。主の御心を悟り正しく歩むことができますよう、助け主である聖霊様を送ってくださったことを感謝します。聖霊の力によってこの世にあって勝利するものとなりますよう導いてください。この時間イエス様の血潮によって私たちの犯した罪をすべて洗い清めてください。清い衣を着た主の民として歩むことができますように、主をどうか助けてください。主を一人一人を聖霊10万に満たしてください。聖霊の力によってこの日本宣教が進められるよう助けてください。メディアを通して眠っている人々を目覚まし、日本中に大きなリバイバルが起こることを切に願います。この時間、その時にアガペ教会を主が用いてください。用いられるように今から必要な財政とすべてを主が備え、私たちを整えてください。担任牧先生を主を覚えてください。主が与えてくださった使命を全うすることができるよう健康を守ってくださり、聖霊の油で満たしてください。今日講談でメッセージを語られるとき、主が共にいてくださり、大胆に主の御言葉を語ることができるよう聖霊様が強く望んでください。また私たちの心を主が捉え、御言葉を聞き、信仰によって歩むことができますよう主を心に触れてください。インターネットを通して礼拝を捧げている人々の上にも同じ恵みがありますことを願います。この礼拝が主に喜ばれる礼拝となることを願います。主だけが栄光を受け取ってください。すべてを主に委ね、イエス・キリストの皆によってお祈りいたします。アメン。성령 강림 주일 일부 예배를 통해 주시는 하나님 말씀 함께 보시겠습니다. 聖霊降臨手術一部礼拝にくださる御言葉を一緒に見たいと思います。 요한계시록 3장 7절에서 11절 말씀입니다. ヨハネの黙示録3章7節から11節の御言葉です。 다 같이 봉독하시겠습니다. それではご一緒に朗読しましょう。またフィラデルフィアにある教会の御使いに書き送れ。聖なる方、真実な方、旅手の鍵を持っている方、彼が開くと誰も閉じることがなく、彼が閉じると誰も開くことがない。その方がこう言われる。私はあなたの行いを知っている。見よ、
私は誰も閉じることができない門をあなたの前に開いておいた。あなたには少しばかりの力があって、私の言葉を守り、私の名を否まなかったからである。身をサタンの改宗に属する者、すなわちユダヤ人だと自称しているが、実はそうではなく嘘を言っている者たちに私はこうする。身を彼らをあなたの足元に来させ、ひれ伏させ、私があなたを愛していることを知らせる。あなたは忍耐についての私の言葉を守ったので、地上に住む者たちを試みるために全世界に来ようとしている試練の時には、私もあなたを守る。私はすぐに来る。あなたは自分の冠を誰にも奪われないように持っているものをしっかり保ちなさい。 아멘. 오늘 이 본 말씀을 통해 마지막 때의 부흥이란 제목으로 담임 목사님 말씀 전해 주시겠습니다. 今日の御言葉を持ちまして、終わりの日のリバイバルというタイトルを持って担任牧師先生よりメッセージを取り継いでいただきます。 할렐루야. アーメン。 할렐루야. アーメン。 주님의 이름으로 사랑하고 축복합니다. 主の皆によって愛し祝福します。 오늘은 성령 강림주일입니다. 今日は聖霊降臨手術なんですね。 전할 말씀은 굉장히 많은데 皆さんに伝えたいことはたくさんありますが、 시간은 정해져 있고 時間が決まってます。 그럼 집중해서 따라오시기 바랍니다. しかし皆さん集中してついていってくださいね。 박목사님도 빨리빨리 先 따라오시기 生 바랍니다. は早くついてきてください。 집중해서 따라오려면 어떻게 돼요? 皆さん集中してついてくるためにはどうすればいいんですか？ 등 떼고 背中を離してください。 엉덩이 살짝 걸치고 そして浅く腰をかけてください。 아멘 선포할 준비하면서 アーメン宣言する準備をしてく 눈을 ださい。 동그랗게 뜨고 目をバッチリ開けてくださいね。 여러분 아멘 선포할 때 그냥 아멘 선포가 아니에요. アーメンするときには単なるアーメンではありません。 내게 주신 말씀이다. 말씀을 받고 私に与えた御言葉だから御言葉を受け取る。 하나님의 말씀이다. 神様の御言葉なんだ。 저도 믿습니다. 私も信じます。 아멘 アー 선포할 メ 때 ンと宣言するとき 내 안에 に 영적으로 성장이 되면서요. 私の霊的にそうすれば成長ができます。 내 아멘 선포에 악한 것들이 떠나려 간다. 私のアーメンの宣言によって悪しきものを離れていくんです。 내 아멘 선포에 악한 것들이 떠나가는 역사를 보게 될 줄 예수의 이름으로 축원합니다. 皆さん、アーメンの宣言とともに悪霊が離れていく働きを見ることができることを祝福します。 집중해서 따라오십시오. 集中してついてくださいね。 집중하자. 세노. せーの、集中しよう。 집중하자. 세노. 集中しよ 지휘를 안 해주지 않아요. 똑같이 하니까 똑같이 10월 달에 집회 어떻게 하려고 う。 그래요? 皆さん、せーのです、せーの。せーの、集中しよう。 여러분 지금은 굉장한 시대를 우리가 살고 皆 있습니다. さん、今私たちはすごい時代に生きているんですよ。 인류의 역사상 세상에 이렇게 빨리 변한 때가 없었어요. 人類の歴史上もこれほど急速に世界が変わったことはありません。 예를 들어서 집에 예전엔 집 전화가 있었어요. 例えば皆さん、昔は家に公邸電話がありました。 그러다가 이제 사람들이 휴대폰을 들기 시작했어요. それで人々は携帯電話を手に持つようになりまし 근데 た。 지금은 휴대폰이 우리를 끌고 다니는 시대라. それで今はもう私たちは携帯に振り回されている時代になっています。 왜냐면 사람들이 밥 먹으면서 이携帯에 눈을 皆 떼시고 さん、人々は食事中にも携帯から目が離せません。 토일에 가서도携帯를 보고 있어요. トイレの中でも携帯から目が離せません。 하물며 기도를 하는데 띠링 배를 울리면 기도를 멈춥니다. 여러분. また祈り中でもチリンと着信が来たら祈りをやめます。 그리고携帯를 확인합니다. そして携帯を確認するんですね。 이러니까 요즘은携帯가 사람을 끌고 다니는 시대라고 말을 하는 거예요. だから最近は携帯に人々が振り回されている時代だと言われるんですね。 여러분 문제가 뭐예요? じゃあ問題は何ですか？ 세상은 정말 많은 것들이 편리해졌어요. 皆さん、この世の中は本当にますます便利になってきています。 근데 편리해질수록 사람들의 영혼은 메말라가는 し 거예요. かし便利になると人々の魂は徐々に乾いていくんです。 수많은 정보가 있는데 진리가 없어요. 情報は溢れてます。でも真理はありません。 세상에 수많은 교회가 있는데 하나님이 없어요. 多くの教会ありますけれども、その中に神様は存在しません。 수많은 예배를 드리는데 회개가 그 안에 없어요. 多くの礼拝が捧げられているんですけれども、その中に悔い改めがないんです。 그러니까 우리가 이 시대에 이 마지막 시대에 예수님에게 집중하지 않으면 ですからこの終わりの時代にイエス様に集中しなければ、 우린 어디로 휩쓸려 떠내려갈지 모르는 거예요. 私たちは遠くに流されていくのか分からなくなります。 오늘 우리가 마지막 시대에 이
말씀을 하시는 요한복음의 요한계시록을 함께 읽었는데 皆さん終わりの地帯を語られているヨハネの黙示録を今一緒に読みました。 사실 이 요한계시록을 보면요 しかし皆さんこの黙示録を見ると 마지막 시대의 미혹이라든가 재앙에 대해서만 쓰신 것이 아니에요. 終わりの地帯の大いなる惑わしや災いだけが書かれているのではありません。 요한계시록 2장에 보면은 ヨハネの黙示録2章を見ると 하나님의 인을 맞는 하나님의 구원받는 사람에 대해서도 말씀하시고 神の印を押されたつまり救いを受ける人々についても書かれてあります。 7장에 보면 큰 물의 구원에 대해서도 말씀하셨어요. また黙示録7章には王子への君主の救いについて 그리고 も書いてあります。 14장에서는 마지막 추수에 대해서 말씀. また中4章では終わりの大いなる収穫についても書いてあります。 그러니까 요한계시라고 하는 이 책은 마지막 때의 심판의 말씀만 있는 것이 아니라 ですからこのヨハネの黙示録はその終わりの時代の審判の御言葉だけではなく 구원의 말씀, 부흥의 말씀도 같이 있는 거예요. 救いの御言葉そしてリバイバルの御言葉も一緒にあるんです。 사도행전 2장에서 뭐라고 말씀? 人の働きで一緒には何と書いてありますか？ 말세에 언제? 終わりの日にいつですか？終わりの日に 말세에 내가 내 영을 모든 육체에 부어주리니 終わりの日に私はすべての人に私の霊を注ぐと書いてあります。 말세에 내가 내 영을 모든 육체에 부어주리니 와- 시작! 皆さん据えててくださいね。終わりの日に私はすべての人に私の霊を注ぐです。せーの。終わりの日に私はすべての日に霊を注ぐ。 말세에 내가 내 영을 모든 육체에 부어주리니 終わりの日に私はすべての人に私の霊を注ぐと書いてあります。 마지막 때에 하나님의 성령은 교회들을 깨우실 줄 믿습니다. 終わりの日に神様は聖霊によって再び教会を目覚まさせてくださることを信じま 잠자고 す。 있는 영혼들을 깨우실 줄 믿습니다. 眠っている魂を目を覚ましてくださることを信じます。 죽어가는 영혼들을 살리실 줄 믿습니다. 死んでいく魂を生かしてくださることを信じます。 성령의 불로 복음의 불을 붙일 줄 믿습니다. 聖霊の火によって福音の火をつけてくださることを信じます。 근데 여러분 그 중요한 게 뭐예요? しかし皆さん重要なのは何ですか？ 우리가 그때 그 가운데 있어야 될 줄 믿습니다. 私たちがその中にいなければならないことを信じます。 우리가 그때 그 가운데 있으려면 우리 어떻게 살아야 돼요? 私たちがその中にいるためにはどのように生きなければいけないんですか？ 오늘 시간이 없어서 한 가지밖에 말씀 못 今日は時 하는데 間がないですから一つだけ語らせていただきます。 말씀을 붙잡고 살아야 돼요. 見事を逃げて生きることなんです。 말씀을 붙잡고 살아야 된다. 시작! せーの、見言葉を逃げて生きることです。 아멘. アーメン。 오늘 본문 말씀을 보면 어떤 교회가 나와요? 皆さん本文にはどのような教会が出ているんですか？ 예수님께 칭찬을 받았던 빌라델비아 교회가 나와요. イエス様に称賛されたフィラデルフィアの教会が登場します。 이 교회는 작은 능력을 가졌다. この教会は少しばかりの力を持っていると。 작은 능력을 가졌는데 少しばかりの力を持っているんですが、 끝까지 하나님의 말씀을 지켰대요. 最後まで神様の御言葉を守ったと書いてあります。 예수님을 배신하지 않았다. イエス様を裏切らなかったということなんです。 그래서 예수님이 그 7교회에서 칭찬한 교회 중에 한 교회. イエス様が唯一に7つの教会の中で称賛した教会です。 여러분 이 마지막 때에 예수님께 칭찬받는 교회는요. 皆さんこの終わりの時代にイエス様に褒められる教会は 교회가 크다고 해서 칭찬받는 게 아니에요. 大きい教会が褒められるのではありません。 부흥을 빨리 이뤘다고 칭찬받는 것이 リバイバルを早く遂げたと褒められるのではありません。 하나님의 말씀을 믿고 神様の言葉を信じ、 하나님의 말씀을 지킨 교회. そして御言葉を守る教会、 예수님을 배신하지 않는 イ 교회. エス様を裏切らない教会、 그런 교회를 예수님은 칭찬하시는. こういう教会をイエス様が称賛したんです。 여러분 교회는 큰데 皆さん教会は大きいんです。 저번 주에 보니까 뉴스가 났더라고. 先週ニュースを見たん 뭐 ですね。 초대형 교회인데 大型教会なんです。 담임 목사님이 担任牧師先生が 7년 동안 7年間 그 교회 여자 성도랑 불륜인 관계였어. その教会の司さんと不倫関係を持ったと。 아무리 교회가 크면 뭐하냐? いくら教会が大型であっても、 아무리 부흥이 크게 일어나면 뭐하냐? いくらリバイバルが大いなるリバイバルが起こったとしても意味がありません。 WCC, WCC、 WEA WEA、 조직위원장이에요. その組織委員長が 하나님이 칭찬하시는 교회는 큰 교회를 칭찬하시는 거 아니에요. 神様は大型教会を褒めるのではありませ 야 ん。 부흥을 빨리 일으켰구나 칭찬하시는 것이 아니에요. リバイバル早く成し遂げたんだなと褒められるのではありません。 끝까지 말씀을 지킨 교회, 最後まで御言葉を守り抜いた教会、イ 예수님의 이름을 배신하지 エ 않는 ス様の 교회. みんなを裏切らない教会、 그 교회가 그런 크리스찬이 その教会、そのクリスチャンが 하나님의 교회고 神様の教会であり、 하나님께서 칭찬하시는 교회 그리스도인인 줄 믿습니다. 神様に称賛を受けるその中のクリスチャンであることを信じます。 저번 주 주일날이었습니다. 先週の手術の手のことです。
미국이 건국 250주년을 맞췄어요. アメリカ合衆国が建国250周年を迎えたんです 그래서 ね。 워싱턴 DC에서 8시간 동안 기독교 집회가 일어났어요. それでワシントン DC で8時間キリスト教のイベントが開かれました。 트럼프 대통령도 백악관에서 기도 집회를 한다고 할 정도였어요. トランプ大統領ももうホワイトハウスで祈りの集会を持ちたいと言ったんですね。 그러니까 세계의 사람들이 뭐라 그랬어요? だから世界の人々がその場面を見てこう言ったんです。 야, 역시 미국이야. やはりアメリカなんだ。 역시 기독교 ア 국가 メリカは 미국이야. アメリカはキリスト教の国家なんだ。 야, 크리스찬 대통령이니까 틀리는구나. クリスチャンの大統領はやっぱり違う。 저번 주에 그 집회에 유명한 미국의 목사들이 다 모였어요. その集会にアメリカで有名な牧師先生たちが全員参加してました。 큰 교회 목사님들이 다 大 모였어요. 型教会の牧師先生が全員集まってたんです。 유명하다고 하는 찬양팀들이 와서 찬양을 했어요. 有名だと言われる賛美チームが来て賛美を歌いました。 신앙이 좋다고 하는 그 정치인들이 다 모였어요. 信仰がいいとされるキリスト教の政治家たちも集まってきました。 근데 말씀은 누가 전했어요? しかしその中でメッセージを伝えたのは誰か知ってますか？ 천주교 신부가 カ 말씀. トリックの司祭がメッセージを伝えたんですよ。 그곳에 기독교인이라고 모인 사람이 누구였어요? じゃあそこに集まったクリスチャンたちはどのような人々なんですか？ 신문에 난 거예요, 신문. みんなそこに新聞に出たんですよ。 개신교, プロテスタント、 카톨릭, カトリック、 유대교, ユダヤ教、 아메리카 그 원주민 신앙, アメリカ原住民の伝統信仰者、 전성술사. 先生術師、 여러분 미국에서 말하는 기독교가 이런 거예요. アメリカで言うキリスト教はこうなってしまったんです。 마지막 시대에 미국에서 말하는 이 기독교라고 하는 것은 終わりの時代にアメリカで言うキリスト教というのは 성경에서 말씀하시는 예수님만 나의 구주라고 하는 이 이런 신앙을 갖고 있는 기독교가 아닌 거예요. 聖書で言うイエス様だけが唯一の救い主だという信じるキリスト教ではないんです。 근데 그 집회에서 막 외치는 사람들이 있었어요. その集会でなぜか叫んでる人たちがいたんですね。 신문에 이렇게 났더라고요. ニュースにこうなってるんです。 아브라함과 이삭과 야곱의 하나님을 믿는 사람들이 에서의 신을 섬기는 자들에게 표적이 되고 있다. アブラハムとイサク、ヤコブの神を信じる人たちがエサウの神に好かれる人々から標的にされている。 이런 집회 안 된다. 반대. こういう集会はダメだ、反対と 그럼 いう。 에서의 신이 뭐예요? 皆さん、エサウの神ってどういうことなんですか？ 이 에서는 이삭의 아들이죠. イサウはイサクの息子です。 근데 이 에돔족 속의 조상이에요. エドム部族の先祖ですよ 그 ね。 에돔에 있었던 우상이 뭐였어요? エドムにあった空像は何ですか？ 바알신, パールの神、 아세라신. アセラの神。 야, 그 집회 가운데서 이렇게 바른 소리를 하는 사람이 있구나. その集会でも正しいことを叫んでる人がいるんだな。 근데 알고 봤더니 しかし知ったところ 그 사람들은 그 개신교, 가톨릭, 유대교가 합한 것을 주장하고 혼합된 것을 바르게 인정하는 이런 사람들이지 점성술사 이런 원주민 신앙 이거 안 된다 이렇게만 주장하는 사람들이었어요. 彼はキリスト教、カトリック、ユダヤ教、今後を認める人々だったんですね。でもこういう宗教はダメだということを主張する人だったんです。 야, 제대로 된 말을 하는 사람인가 보다 正しいことを言ってるんだなと思ってたのに、 했더니 그것도 이상한 거예요. だから避けてる人たちも混合主義を多元主義を訴えるだけなんです。 그래서 여러분 데살로니가 후서에서 뭐라고 말씀하시죠? テサロニケ人の手紙の中には何と書いてありますか？ 마지막 終 때에 わりの日 어떤 にどういうことが起きると書いてありますか？ 누가 어떻게 하여도 너희가 미혹되지 말라. どんな主体にあっても誰にも騙されてはいけません。 먼저 배교하는 일이 있고 폐교하는 일이 있고 저 불법의 사람 곧 멸망의 아들이 나타나기 전에는 그날이 이르지 아니하리니. まず廃墟が起こり不法の者すなわち滅びの子が現れなければ主の日は来ないのです。 여러분 먼저 미혹이 있고 皆さんまず惑わしがあるんです。 배교가 있대요. 廃墟があるんです。 배교라는 게 뭐예요? 廃墟が何ですか？ 예수님의 말씀을 버리고 예수님을 배신하는 イエ 거예요. スの言葉を捨ててイエス様のことを裏切ることなんです。 예수님은 예수님만이 진리고 길이라고 말씀하셨어요. イエス様は私こそが真理であり道であるとおっしゃったんです。イ 예수님만이 생명이라고 エス 말씀하셨어요. 様だけが命だとおっしゃったんで 근데 す、 요즘 ね。 시대에 많은 사람들이 미혹하고 예수님을 배신한 게 뭐예요? 今の時代で惑わされてイエス様を裏切ったことなんですか？ 예수 말고도 다른 종교를 통해서 다 구원을 받을 수 そ 있다라는 れは 거예요. イエス以外にも他の宗教にも救いがあるということなんですね。 기독교도 천주교도 불교도 キリスト教もカトリックも仏教の中にも救いがある。 이슬람, 힌두교, 무당님까지 해도 구원이 다 있다는 거예요. イスラム教、神道教、しかも霊媒の中でも救いがあると。 그러니까 우리 싸우지 말자. だから争わないで、 서로 종교들을 인정하자. 互いに認め合おうよ。宗教同士に 연합하자. 連合しよ 그렇게 해서 만드는 협의회가 WCC, う。そういう意思で作られたのが WCC なんですね。 WEA예요. WEA ですよね。 WEA는 자기들이 복음주의래. WEA は自分たちは福音派だと言うんですね。
ね。 근데 그게 어디서부터 시작했어요? それがどこから始まったんで 제일 すか 처음에 프리메이슨 회당에서부터 그 예배를 시작했어요. 一番最初はフリーメイソン街道からそのようなムーブメントが起こったんです。 종교다원주의, 宗教多元主義、宗教混合主義、同性愛を賛成する。 여러분 지금 그 이런 단체 이런 협의회에 동참하고 있는 수많은 대형교회 こういった混合主義に参加している大型教会がたくさんあります。 그 교회들이 속해 있는 교단들이 다 속해 있어요. その大型教会に本当に有名な教団が全部属しているんです。 한국에 안 들어가 있는 교단이 없어요. 韓国はその WCC に全部入っているんです。 고신 교단이라고 하는 그 교단에 안 들어가 있어요. 韓国で有名な教団、後進教団一つ除いて全部入ってるんです。 근데 그 교단은 성령을 또 인정을 안 해요. しかしその後進教団は聖霊を認めないんですね。 마지막에 진짜 가지가지들 하고 있어요. 本当に笑われたもんです。 그 초대교회의 그 영향력을 가지고 있는 교회들이 다 들어가 있는. 皆さん初代教会の影響力を持っている教会は全部その混合主義、多元主義に入ってるんです。 그 교회가 속해 있는 교단들이 들어가 있는. その教会に教団がその教義に入ってるんです。 그럼 그 수많은 성도들은 어떻게 되는 거야? 皆さんそのような中にいる多くのクリスチャンの生徒さんたちはどうなるんですか。 그냥 자기도 모르게 예수님을 배신하는 교회에 같이 있는 거예요. 知らないうちにイエス様を裏切っているその教団教会にいることになるんです。 똑같은 그 가르침을 받으면서 있는 거예요. そのような間違った教えを教えられるわけなんですね。 알면 나와야지. 皆さん間違いっていうことに気づいたならば出てこ 거의 なきゃな 내가 りませ 다니는 ん。 교회가 WCC에 속한 교회라고 하면 나와야지. 自分が通っている教会が WCC に加入しているならば知ったならば出てくるべきなんですね。 일본에도 수없이 들어가 있어요. 日本でもそういう WCC には結構入ってるんですね。 평소에 제가 만나는 크리스찬이 그 교회 다니고 있는 사람에게 제가 나오라고 말을 했어요. 私頃そのようなWCC に加入しているクリスチャンにそこから出てきなさいと言ったんですね。 참 좋은 아가페 교회가 있다고 소개를 で 했어요. 本当に素晴らしいアガペ教会があるんですよと紹 근데 介したんですよ。 자기가 그 교회에서 몇십 년 동안 신앙생활을 했다는 しかし私は教会で何十年間信仰生活をしたんだか 내가 ら 여기서 구원을 받았는데 私はこの教会で救いを受けたんです。 내가 여기서 은혜를 받았는데 ここで恵みを受けたんです。 내가 여기서 해야 될 사명이 있는데 ここで私がやるべき使命があるんです。 이러면서 안 나온다는 거예요. こういう言い訳をしてその教会から出てきません。 자기가 바뀔 것을 기도하고 있다는 거예요. そしてその教会変わることを祈ってますよというんですね。 이해가 안 돼요. もう理解できませ 제가 ん。 예전에도 여러분들에게 말씀드렸어요. 以前私が皆さんに申し上げたことがあるんで 제가 す。 여러분들에게 하나님의 말씀이 아니라 이 진리가 아닌 다른 것을 여러분들에게 선포한다 그러면 그래서私が 교회를 떠나라 그랬어요. 私は真じゃなくて皆さん違うメッセージを語るならば皆さん教会から離れていいんですよって言いましたね。 여러분 제가 우리 교회 WCC에 동참해야 됩니다. 皆さんもし私が WCC 私アガペ教会も参加しなければ WEA에 동참해야 됩니다. WEA に参加しなければ 제가 그런 비슷한 말을 하면요. またこのようなことを言うならば 여러분 그날로 교회를 나가셔야 돼요. その日をもって皆さん教会から出ていっていいんです。 그냥 나가면 안 돼요. しかしそのまま出ていってはダメなんです。 침을 뱉고 나가세요. 침을 뱉고 そ 나가세요. して椿を吐いて出ていってください。 다시 나온다고 나가세요. つまり二度とここは来ないという決心して出ていってくださいという意味なんです。 그래야 삽니다. そうしてこそ皆さんが命を得るんで 그리고 す。 오직 예수만을 믿는 오직 예수만을 구원자로 믿는 그런 교회를 찾으셔야 돼요. そしてただイエス・キリストだけを救い主と信じている教会を求めてきていってください。 사도행전에서는 분명히 말씀하시거든요. 使徒の働きの中にははっきりと書いてあります。 다른 이로서는 구원을 받을 수 없나니 천하 사람 중에 구원을 받을 만한 다른 이름을 우리에게 주신 일이 없음이라. この方以外には誰によっても救いはありません。天の下でこの皆の他に私たちが救われるべき名は人間に与えられていないからです。 아멘. アーメン 오직 예수입니다. ただイエスなんです。 오직 예수만이 우리의 구원자 た 되십니다. だイエスだけが私たちの救い主なんです。 그런데 이 빌라델비아 교회는 어떻게 했다는 とこ 거예요? ろがフィラデルフィア教会は遠い教会だったということなんですか。 끝까지 하나님의 말씀을 지켰다는 거예요. 最後まで神様の御言葉を守ったということなんです。 예수님을 배신하지 イ 않았다는 エス 거예요. 様を裏切らなかったということなんです。 여러분 말씀 붙들고 皆さん御言葉を握り、 말씀은 지키는 교회가 御言葉を守る教会が 예수님의 교회이고 イエス様の教会であり、 예수님이 칭찬하시는 교회인 줄 믿습니다. イエス様に称賛を受ける教会であることを信じます。 여러분 이 마지막 때는 진짜 가짜가 진짜처럼 보이는 그런 시대예요. 皆さんこの終わり時代は本当に偽物が本物のように見える時代なんです。 가짜를 미혹해서 진짜로 만드는 시대예요. 偽物が惑わして本物のように作り上げている
時代なんです。 가짜 뉴스도 많고 皆さん偽のニュースが多いんです。 가짜 복음도 많고 偽物の福音も多いんです。 가짜 은혜도 많아요. 偽物の恵みも多いんです。 그러니까 우리가 말씀이 없으면 미혹될 수밖에 で 없는 すから見 거예요. 事を知らなければ惑わされるしかないんです。 말씀 붙잡고 살지 않으면 휩쓸려 떠내려갈 수밖에 見 없는 事 거예요. は握りしめていけなければ流されてしまうんです。 요즘 얼마나 또 AI가 발전했어요. 最近 AI がとってもすごく発展してます。 사진도 가짜, 写真も偽物、 영상도 가짜, 動画も偽物、 목소리도 가짜. 声も偽物。 여러분 가짜는 진짜처럼 만들어요. 皆さん偽物本物のように作り出してるんですよ。 이런 사건도 こうい 있었잖아요. う事件があったんですね。 범인이 자기 친구의 목소리를 AI로 편집을 했어요. 犯人が友人の声を AI で編集したんですね。 그리고 편집한 것을 자기 친구 엄마 집 전화로 루스방에 넣어놓은 거예요. 友人の声を編集してそれを彼の母親の留守番に残したんです。 엄마가 집에 들어와서 루스방에 재생을 눌렀어요. だから友人の母親が家に帰宅してそれで再生ボタンを押したんですね。 그랬더니 이렇게 목소리가 나오는 거예요. するとこのような息子の声が聞こえてくるんです。 아들의 목소리가 나오는 거예요. 息子の声が聞こえてくるんです。 엄마, 내가 회사 공금을 좀 썼는데 이게 들키게 생겼어. お母さん会社の資金を使ったんだけどもうバレそうな気がする。 지금 빨리 이거 메꿔놓지 않으면 나 감옥 가게 생겼어. 今返さなければ刑務所行きだよ。 엄마 미안하지만 무슨 구자에 500만 원만 빨리 보내줘. お母さんこういう口座に500万円早く送って。 엄마 미안해 빨리 부탁해. ごめんごめんごめんもう急いでお願い。 그러면 엄마가 아들 친구한테 사기를 당했어요. 皆さん母親が息子の友人に先にあったんですね。 우리가 이렇게 가짜가 판치는 시대에 살고 있는 こ 거예요. の偽物が横行する時代に生きてるんです。 저도 깜짝 놀란 적이 있어요. 私はびっくりしたことがあるんですね。 한 번은 제가 이제 집에서 나갔어요. ある日私が家から外に出たんですね。 그 만션 밖으로 나갔어요. マンションの外に出たんです。 근데 은비한테 띠링 메일이 온 거예요. 海になんかメールが届いたんですね。 아빠, お父さん、 이 사람 아세요? この人知ってる？ 왜 봤더니 よく見たら 어떤 아저씨가 우리 집에 들어와 있는 거야. あるおじいさんがうちの家の中に入ってるんです。 그것도 소파에 딱 누워 있는 それで 거예요. ソファに横たわっている姿が見えたんです。 누구야? 誰だ？ 아빠 친구래요. お父さんの友人だと言ってるん 처음 で 본 す。 사람인데 初めて見たんだけど、 막 다시 올라갔어요. またもうちょい家のエレベーターに乗って家に登っていったんです。 누구야? 들었더니 誰だと入ってみたら、 은비가 海が腹を抱えて、 뭐야? 누구야? 없어 근데 誰だおじさんは誰だないんです。 AI로 만들었다는 거야. AI で作り上げたものだったんですね。 딸이 아빠를 속이는 시대. 娘がお父さんを騙す時代になってます。 근데 그게 진짜 같아요. でも本物のように見えるんです。 그냥 이렇게 어설프게 만들어진 게 아니야. なんかこう下手なやり方じゃないんです。 진짜 같아 진짜. 本物のように作り上げているんです。 아, 이상한 놈이 우리 집에 들어온 줄 알고 그냥 깜짝 놀랐어. 変なものが入ってきたのかなと思ってびっくりしたんですけど、 얼마나 얄미운지 막 같이 혼자 本当にずるかったんですね。腹をかけて笑ってる娘を見て。 10월달 집회 어떻게 하려고 그러는 거예요? え 예? 그대로 하라고 했잖아 그대로. 아, 어떻게 했어요? 예. 아 진짜 그런 시대입니다. 그래서 こういう時代で生きているんで 근데 す。 여러분 영적인 가짜는 더 많아요. しかし皆さん霊的においての偽物はなお多くあるんです。 영적인 가짜는 더 심각해. 霊的な世界において偽物はもっと深刻なんで 이런 す。 거짓과 미혹이 만영한 이 시대에 こういう皆さん偽物と惑わしが蔓延している今の時代に 우리는 더 말씀을 붙잡고 私たちはさらにもっともっと御言葉を握りしめ 말씀을 御 지켜 言葉を守り 예수님을 배신하지 않으면서 イエス様を裏切らない 말씀 그대로 살아가는 신앙생활 할 수 있기를 주님의 이름으로 축원합니다. 御言葉その通りに死後生活をすることを主の皆によって祝福します。 아멘. 아멘. アーメン。 그러기 위해서 우리에게 필요한 게 뭐예요? そのために私必要なものは何ですか？ 바로 우리에겐 성령이 필요한 거예요. 私たちには聖霊が必要なんです。 성령이 필요하다. 시작. せーの、聖霊が必要だ。 막 이렇게 하세요. 지를 하지 말고 좀 聖霊が必要だ。必要だ。 세노. 성령이 필요한 거예요. 聖霊が必要なんで 여러분 す。 내 의지로는 절대 못 이깁니다. 実は自分の意志では勝てないんです。 내 결단으로는 절대 죄나 악한 것을 못 이겨요. 自分の決断としては悪しきもの罪に勝てないんです。 저는 제 의지로
반드시 이길 수 있습니다. 私に意志で必ず勝つことができます。 이렇게 말하는 사람은 こういう人がいるならば、 교만 중에 상교만한 사람이에요. もう高慢でも超高慢なんです。 성령이 아니고는 성령의 힘이 아니고는 절대 이길 수가 없어요. 聖霊の力によらなければ絶対に罪に勝つことができません。 그래서 예수님이 제자들에게 뭐라고 だからイ 말씀하셨어요? エス様は弟子たちに何とおっしゃったんですか？ 성령을 구하면서 기도하고 있으라고 했어요. 聖霊を求めて祈りなさいって言ったんです。 하나님이 약속하신 성령이 오실 테니까 너희들은 그 성령을 간구하라. 神様が約束したその聖霊のためにあなた方は祈りなさい。 예수님이 부활하셨어요. イエス様がよみがえられました。 40일 동안 제자들을 회복시키셨어요. 40日間弟子たちに触れて彼らを元気づけました。 제자들에게 사명을 주셨어요. 弟子たちに使命を与え 그리고 ました。 500명이 제자들이 보는 가운데 구름을 타고 하나님 예수님이 올라가셨어요. で500人の弟子たちの前で目の前で天に引き上げられていったん 그리고 ですね。 제자들은 そして弟子たちは 예수님이 말씀하신 그대로 イエス様がおっしゃったその通りに 마가 다락방에 모여서 マルコの部屋に集まって 120명이 120人が 그것도 500명이 예수님의 말씀을 들었는데 500人がイエス様の言葉を聞いたんですが 120명만 남았어요. 120人だけが残ったんです 그 ね。 120명이 예수님의 말씀하신 성령을 간구하면서 기도했어요. その120人がイエス様がおっしゃった聖霊を祈り求めていったんです。 그렇게 기도하기를 10일째 それに祈り続けて10日になる日、 예수님 하신 말씀 그대로 그들 위에 불의 혀같이 성령이 임하셨다. イエス様がおっしゃった通り彼らの上に分かれた炎が現れたかのように聖霊が望んだんです。 성령이 임했을 때 성령을 받았을 때 성령으로 충만했을 때 그들이 어떻게 변했어요? 聖霊に望んだ時に聖霊に満たされた時に彼らはどうなりましたか？ 겁쟁이였던 베드로가 臆病のペテロが、 예수님을 부인했던 イ 베드로가 エス様を否んだペテロが 십자가에서 거꾸로 매달려 순교하기까지 죽음을 두려워하지 않게 됐어요. 十字架で逆さまになるほど死を恐れなくなりました。 사도로서 성령 충만하게 복음을 전하는 사람이 됐어요. 人として聖霊に満たされて福音を語る人になったんです。 성경에 그가 성령 충만하여 설교했을 때 3,000명, 5,000명이 회개하여 예수님께로 돌아왔다 그랬어요. 聖霊に満たされてペテロが説教した時に3000人が立ち返ったと書いてあります。 또 다른 제자들은 어떻습니까? また他の弟子たちはどうなんでしょう？ 그들도 순교를 각오하면서 彼らも殉教を覚悟して 세상을 바꾸는 사람으로 변해버렸어요. 世を作り変える人に変えられたんです。 여러분 정말 성령을 만난 사람은 皆さん本当に聖霊に出会った人は 바뀝니다. 変わるんです。 성령은 그리고 우리를 바른 길로 인도하시고 また聖霊様は私たちを正しい道へと導くんで 우리를 す。 사는 길로 生 인도하시고 かす道へ導くんです。 우리를 믿음의 길로 인도하시는 줄 믿습니다. 信仰の道へ導いてくださることを信じましょう。 요한계시록에 보면 마지막 때 성령이 계속 이렇게 말씀하시다. ヨハネの黙示録を見ると終わりの日は聖霊様はこのように語り続けておられます。 귀 있는 자는 성령이 교회들에게 하시는 말씀을 들을지어다. 耳にある者は御霊が諸教会に言われることを聞きなさい。 귀 있는 자는 성령이 교회들에게 하시는 말씀들을 들을지어다. 耳にある者は聖霊が諸教会に言われることを聞きなさい。 여러분 우리는 성령을 늘 간구하고 ですから私は聖霊を祈り求め、 성령 충만한 믿음으로 聖霊に満たされた信仰によって 성령과 동일한 믿음을 가지고 聖霊と同じような信仰を持って 성령이 주시는 마음을 품고 聖霊から与えられる御言葉を御心を抱き 늘 성령의 말씀에 민감한 신앙생활 할 수 있기를 주님의 이름으로 축원합니다. 常に聖霊の御声に敏感に反応するものになることを主の皆によって祝福します。 근데 이 신사도 운동이 성령의 이 능력 성령을 완전히 훼손시켜 버렸어요. しかし皆さん、神失と運動というものがあるんですが、それによってこの聖霊の力が完全に曲げられてしまいました。 성령 충만한 거는요. 聖霊充満、聖霊に満たされることは 감정놀이가 아니에요. 皆さん、感情的になることではありません。 눈물 좀 흘렸다고 성령 충만한 거 아닙니다. 少し涙を流しただけで聖霊に満たされたわけではありません。 은혜 받았다, 은혜 받았다. 그래서 그 사람 충만한 거 아니에요. 恵みを受けた、恵みを受けました。だからその人が聖霊充満ではありません。 정말 성령으로 충만하면요. 本当に聖霊に満たされれば、 삶이 변하는 거예요. その人の人生が変わるんです。 하는 말이 변하는 거예요. その人の言葉遣いが変わるんです。 하는 생각이 바뀌고 考え方が変わるんです。 그의 행동이 바뀌어지는 거예요. その人の行動が変わるんです。 무엇보다도 何よりも 정말 성령으로 충만하게 되면 本当に聖霊に満たされているならば、 작은 죄라도 견딜 수 없는 불편함 속에 있어야 돼요. もう小さな些細な罪だってても耐えられないほどその罪に対して不愉快になります。 예를 들어서 例えばですね、 예전에는 거짓말해도 아무런 느낌이 없었어. かつては嘘をついても何とも思わなかった。
った。 하지만 성령과 함께 사는 사람이 しかし聖霊と共に歩む人は 이 작은 거짓말에도 この小さな嘘でやっても 견딜 수 없는 불편함 속에 있는 거예요. もう耐えられないほどその居心地の悪さの中にいるんです。 더 작은 거짓말 하나가 너무너무 싫은 거예요. このもう本当にもう嫌で嫌でもううんざりするほど嫌になるんです。 성령으로 충만하다면 聖霊に満たされているならば 모든 죄가 견딜 수 없는 불편함인 것입니다. 全ての罪に対しても耐えられないほどもう不快になるんです。 왜요? なぜですか？ 성령은 죄와 함께 있을 수 없는 분이기 때문에. 聖霊は罪と共にとどまることができないからです。 여러분 성령 충만한 건요. 皆さん聖霊充満は 넘어지고 쓰러지고 하는 그 현상으로 증명하는 것이 아니에요. もう倒されたり何かこう現象によって証明されるのではありません。 거룩한 삶으로 바뀐 믿음의 삶으로 증명하는 것입니다. 聖なる人生、本当に聖なるその生き方に変わったのが聖霊に満たされた証拠なんです。 세상은 능력 있는 사람을 인정해요. 皆さん世界は有能な人を認めるんです。 하지만 하나님은 しかし神様は 성령에 순종하는 사람을 인정하시고 聖霊に従う人を神様は認めるんです。 성령에 순종하는 사람을 인정하시고 聖霊に従順する従う人を認め 성령과 함께하는 사람을 인정하시는 거예요. 聖霊と共にいる人を認めるんです。 내 힘으로 버티는 사람은 지치고 결국 타협하게 됩니다. 自分の力で耐え抜こうとする人はもう疲れるようになり結局妥協するようになります。 하지만 성령의 힘으로 し 살아가는 かし 사람, 聖霊の力によって生きる人は 요한계시록에서 말씀하시는 것처럼 ヨハネの黙示録に書いてあるように 이기는 자로 살아가게 되는 줄 믿습니다. 勝利を得る者として生きられるようになることを信じます。 오늘 이 성령 강림 주일에 今日は聖霊降臨主日 우리 で 모두 す。 성령으로 충만해서 私たちは聖霊に満たされて 말씀을 붙잡고 御言葉を握り 말씀을 지키며 御 살기 言葉を守り 미혹당하지 않고 生きてるから惑わされることなく 죄에서 벗어나지 않으며 えー 죄에서 벗어나지 않으며 罪から罪から離れて 예수님을 배신하지 않으며 イエス様を裏切らずに 오늘 말씀처럼 今日の御言葉のように 생명의 면류관을 빼앗기지 않고 命の冠を奪われることなく 나 자신, 自分自身 내 가정, 自分の家 내 庭 교회, 私の教会 내 삶 속의 영역인 세상을 私の人生の領域であるこの世を 살리는 믿음의 사람으로 살아가는 生かす信仰の人として生きる 저와 여러분 될 수 있기를 우리 주 예수 그리스도의 이름으로 축원합니다. そのような私と皆さんになることをイエス・キリストの皆によって祝福します。 아멘. 그때 진짜 성령님이 인도하시는 영적인 부흥이 일어나는 거예요. その時に本当に聖霊によって導かれる霊的なリバイバルが起こるんです。 내가 먼저 성령으로 충만해서 まず自分自身が聖霊に満たされて 내가 변화해야 되는 것입니다. 私がまず変わらなければ 우리가 먼저 변화해야 되는 私 거예요. たちが変わらなければ 그곳에 성령의 일하심이 있게 되는 것입니다. そこに聖霊の御業があるんです。 그것이 회복의 모습으로, それが回復する姿とし 그것이 て 부흥의 모습으로, リバイバルの姿として 주님의 역사심으로 主の御業として 나타나게 되는 것입니다. 現れてくるようになるんです。 오늘 이 시간 성령을 간구하면서 ですから皆さん今日のこの時間聖霊を求め 성령과 하나 되는 모습으로 聖霊と 살겠습니다. 一つになるものとして生きてきますと 성령이 원하시는 내 삶을 바꾸겠습니다. 聖霊様がどうしておられる姿を自分を変えていきま 주님 す。 나를 붙잡아 私 주셔서 を捉えてください。 우리 주님을 3번 크게 부르고 主を3回読んで 통성으로 합심해서 간절히 기도하시겠습니다. 声を合って切な思いを込めて祈っていきましょう。主よ主よ主よ
붙잡아 주시옵소서. 이 시간 우리 한 사람 하나 붙잡아 주시옵소서. 성령님 이 시간에 저 진리의 성령님이 우리 한 사람 한 사람 불러와 주시옵고 온전한 영물들이 되게 하여 주시옵고 성령의 능력으로서 사실을 갖추라고 저 일본 세계를 갖고 가시도록 불러와 주시옵소서. 성령님 우리 마음에 모든 더러운 것을 없애주시옵소서. 모든 죄악된 것을 없애주시옵소서. 내 육신에 따라 사는 것이 아니라 성령에 따라서 영예까지 생각하며 나아갈 수 있어서 항상 하나님 앞에 겸손한 마음을 가지셔서 성령이 겸손한 마음을 가지셔주시옵소서. 성령의 능력을 겸손한 하나님 뜻만 따라가게 하여 주시옵소서. 하나님 아버지 내 야욕을 내 야욕을 위해서 야망을 위해서 내 가족을 위해서 사는 것이 아니라 하나님 위해서 살아가는 나를 위하여 십자가에서 날려 죽어주신 예수님의 사랑을 위하여 우리가 살아갈 수 있어서 내 자신과 내 가족이 아니라 내 야망이 아니라 하나님의 십자가의 예수님의 지금의 그 사랑의 감동을 하여서 예수님을 위하여 내 모든 것을 바치고 필요하다고 내 모든 것 내 가족과 내 모든 것을 살 수 있는 하늘 도와주시옵소서. 성령이 예수님께서 하늘 보좌를 돌리고 주는 것처럼 예수님께서 어머니와 가족들을 지어 돌리고 하나님 말씀에 따라 소중하시고 이 시간 우리가 나와 내 가족과 내 모든 재산과 사업과 직장이 아니라 하나님의 예수님의 십자가의 사랑에 감사하여서 나를 위하여 전국 성을 예배하는 사랑에 감사하여서 성령에 따라 살아가게 해주시옵소서. 내가 산 것이 아니라 나를 위하여 십자가에 죽으신 예수님의 믿음으로 살아가게 해주시옵소서. 주여 누구든지 나를 따라오려거든 자기를 부인하고 자기 십자가를 지고 따라가시니 하나님 우리 성령의 시간에 붙잡아 주시옵소서. 성령의 심하여서 진짜로 우리가 변화되게 해주옵소서. 성령을 인하여 내 자신을 위해 사는 것이 아니라 성령을 인하여 예수님을 위하여 주 하나님의 미래가 미래를 위해서 살게 해주시옵소서. 하나님 아버지 붙잡아 주시옵소서. 붙잡아 주시옵소서. 이 시간 불쌍히 해주시옵고 오늘 나를 위해 십자가에 죽으신 예수님을 사랑하며 그 독생자 예수님을 보내준 하나님 아버지의 사랑을 생각하며 겸손하게 하나님의 이 성령님을 순종하게 하게 해주시옵소서. 주여 정말 나와 내 세상을 선거놓고 나를 구원하신 예수님을 볼 수 있게 하여 주시옵소서. 주님 앞에 왕되신 예수님 앞에서 주여 우리가 예수님을 즐기게 하여 주시옵소서. 주여 성령님 보혜사 성령의 시간에 붙잡으시옵고 우리 아스라스를 붙잡으시옵소서. 죄와 싸울 수 있는 힘을 주시옵소서. 하나님 아버지 뜻에 순종할 수 있게 주옵소서. 주여 감사와 기도 걸어지 주전 되기마시오니 감사와 기도 걸어지 주전 되기마시오니 제레사마 왔다시다니 하늘하시는 사사이 제레사마 세리쿠다를 오토마 되기마시오니 헤리쿠다를 오토마 되기마시오니 헤리쿠다를 오늘 나리마시오니 주여 지금 왔을 때 지금도 주어질까 없지 알고 오는 나리마시오니 주여 우리 한 사람 한 사람 붙잡아 주시옵소서. 진정한 변화가 일어나게 해주시옵소서. 진정한 변화를 주시옵소서. 하나님 아버지의 성령이 우리 한 사람을 붙잡아 주시옵소서. 하나님 아버지의 크신 사랑을 생각하게 해주시옵소서. 예수님의 십자가의 사랑을 생각하게 해주시옵소서. 하나님 하나님의 말씀을 기억하게 해주시옵소서. 예수님의 말씀을 기억하게 해주시옵소서. 말씀에 따라 살 수 있도록 성령이 붙잡아 주시옵소서. 성령이 붙잡아 주시옵소서. 이 시간에 나와 세상을 관계없고 나를 구원하신 예수님만 바라볼 수 있게 해주시고 나를 사랑하신 하나님만을 바라보게 해주시옵소서. 하나님 아버지
위에 모든 생명을 유리시게 하여 주시옵소서. 우리가 겸손하게 성령의 말씀을 듣게 해주시옵소서. 우리가 겸손하게 성령의 하시는 말씀을 듣게 해주시옵소서. 하나님 앞에 우리가 겸손한 자가 되게 해주시옵소서. 성령님 우리가 주님 앞에 겸손한 자에서 신앙이 해리끄다는 고난이 나는 것을 이 시간 우리 찬양 드릴 때 賛美を捧げる時に 오직 예수님만이 나의 구세주 되십니다. ただイエス様だけ私の救い主です。 예수님만이 나의 구원자 되십니다. イエス様こそが私の救い主で 난 す。 예수님 한 분만으로 충분합니다. 私イエス様を一人だけで満足します。 예수님으로 충만케 하옵소서. イエス様によって満たされますよ。 이 고백으로 하나님께 こ 올려드리겠습니다. の告白を込めて主に捧げましょう。 乏しくないのは主イエスにあって豊かだから苦難にも耐えていけるのは御心信じるから倒れても立ち上がれるのは主イエスにあって勝利だから私はイエスに満ちてる私はイエスに満ちてる私はイエスに満ちてる我がうちにイエスが生きている私はイエスに満ちてる私はイエスに満ちてる私はイエスに満ちてる我がうちにイエスが生きている弱くても落ち込まないのは主
るから世のものは羨ましくない主イエスにあって満たされる私はイエスに満ちてる世のものなど欲しくない私はイエスに満ちてるまだうちにイエスが生きている私はイエスに満ちてる世の荒波も怖くない私はイエスに満ちてるまだうちにイエスが生きている私はイエスに満ちてる世のものなど欲しくない私はイエスに満ちてる我がうちにイエスが生きている主イエスだけが私たちの救い主です。回復への導かれる聖霊様、リバイバルを起こす聖霊様、今ここに私たちの上に力強く望んでください。乾いた骨が生き返ってくる主による主の御言葉が宣言されるここに今聖霊が働いているリバイバルが始まってゆく聖霊の風吹いて力に包まれ清い民立ち上がる御心なすため乾いた骨が生き返ってくる主により主の御言葉が宣言されるここに今聖霊が働いているリバイバルが始
이 땅에 부흥이 일어날 줄 믿습니다. 성령의 권세와 능력으로 살겠습니다. 聖霊の力によって生きていきます。 거룩한 주님의 백성으로 살겠습니다. 聖なる主の民として生きていきます。 우리를 통하여 주님의 뜻을 이루시옵소서. 私たちを通して主の御心をなしてください。 할렐루야. 할렐루야. 모든 것을 주님께 주의 떠나의 것을 다하시옵소서. 우리 모두에게 성령을 보내주신 하나님 감사드립니다. 私たちに聖霊様を使わせてくださり感謝します。 말씀을 지키며 우리 예수님만을 믿는 御言葉を守り、イエス様だけを信じてゆく 성령 충만한 삶으로 들여지는 인생 되게 하여 聖霊に 주시옵소서. 満たされた人生を歩むことができるようにしてください。 우리 주님의 은혜에 감사드리며 예수님의 이름으로 기도드립니다. 主の恵みに感謝し、イエス様の皆によってお祈りいたします。 뭐에 닫아세 대수요 스마데 다시니 야마모모에 트크스모 에르히오 세이네 이노이요 세이네 이노이요 미노고코로 신도미 가게리 사사게 되유키마 스레테 기요메 니카스 노예를 시오 그다사이 뭐에 닫아세 대수요 스마데 와다시니 야마모모에 트크스모 에르히오 세이레이노이요 세이레이노이요 미모도코로 주노미 마게니 사사게 테유키마스 스레테 기요메 니카스 오베르시오 그다사이 세이레이노이요 세이레이노이요 미모도코로 주노미 마게니 사사게 테유키마스 스레테 기요메 니카스 오베르시오 그다사이 현장 예배 참석하시는 분들은 감염 예방을 위해서 체온 체크를 반드시 해주시기 바랍니다. 聖殿での礼拝に参加する方は感染予防のために必ず体温チェックをお願いします。 그리고 아가페 교회 부흥과 성장을 위해서 중보기도 ア 부탁드립니다. ガペ教会のリバイバルと成長のためにもお祈りをお願いします。 담임 목사님과 교회 모든 성도님들 그리고 교육팀들의 건강을 위해서 중보기도 부탁드립니다. 担任牧師先生や全生徒の方、教育者の健康のためにもお祈りをお願いします。 그리고 하나님께서 은혜로 허락하신 10월 성회가 있습니다. 神様の恵みによって許された10月の聖会があります。 서사라 강상 목사님을 위해서 건강을 위해서 그리고 성회가 잘 은혜 안에 끝날 수 있도록 중보기도 부탁드리겠습니다. そしたら講師牧師先生のために健康が守られるために聖会が恵みの中で準備できるようにお祈りをお願いします。 마지막으로 하나님을 의지하는 우리 교회는 기적이 일어나는 교회입니다. 最後に主に頼る我が教会は奇跡が起こる教会です。
교회를 찾고 계신 분이 계시다면 아가페 교회로 오시기 바랍니다. 教会をお探しの方はアガペ教会にお越しください。 할렐루야. 아멘。 오늘도 우리에게 은혜 주신 하나님께 감사를 드리고 今日も恵みをくださった神様に感謝を捧げます。 우리에게 예배를 허락하신 하나님께 감사를 드립니다. 礼拝を許してくださった神様に感謝を捧げます。 오늘 우리가 찬양하면서 문득 든 생각인데 今日賛美の中でふと思ったんですね。 이스라엘 백성들이 그 광야를 전진하고 イスラエル民たちが荒野の中で中で進めていきました。 또 전쟁을 할 때도 またその中で戦いをしました。 늘 맨 앞에 있었던 지파가 유다 지파였어요. 一応前に立たされていた部族はユダ部族だ、 하나 レビ部族でした。 유다요. ユダ部族でした。 이 지파는 하나님을 찬양하는 지파. ユダ部族は神様を賛美をする部族だったん 그래서 ですね。 우리가 이 하나님께 찬양 드릴 때는요. ですから皆さん私たちが神様に賛美を捧げるときは 그냥 성도가 아니라 生徒ではなく 우리가 하나님께 올려드리는 성가대 하나의 성가대가 됐으면 좋겠어요. 神様に賛美を捧げる一つの聖歌隊になったつもりで歌ってほしいです。 그렇다고 해서 막 그 클래식적인 그 가운 입고 그냥 가만히 움직여서 찬양하는 그런 성가대가 아니에요. それで皆さんガウンを身にまとってじっとして賛美を捧げるそのような聖歌隊ではなく 자유로운 가운데서 自由の中で 두 손을 하나님께 両 올리고 手を主に向かってあげ 다윗이 하나님께 춤을 추며 찬양했던 ダ 거죠. ビデが神様の御前で踊りながら賛美を捧げたように 그런 하나님의 성가대가 됐으면 좋겠어요. そのような神様の聖歌隊になってほしいんですね。 근데 우리가 이 어른들을 보면요. しかし皆さんこの成人の皆さんを見ると 나이가 우리가 언제 그렇게 들었는지 本当私がいつの間にか年を取ってしまったのか。 오 전도사님은 大天童寺先生は 왼팔을 못 쓴대요. 左手は使えないらしいんです。 근데 남편인 김창수 집사님은 오른팔을 못 쓴대요. でも旦那さんであるキプチャンスシさんが右の手が使えないそうです。 길영순 전도사님도 한 팔을 못 쓴대요. キリヨンス伝道師先生も片手は使えないそうです。 그래서 한 팔을 쓰려면은 そしてもう片方の腕を使うためには 이렇게 써야 된대. こうやって使わなければなりません。 나이가 들면서 50견이니 40견이니 팔이 안 올라가요. 年を取るにして50型40型になって 몸이 딱딱해져요. 腕が上がれません。体が硬くなってきます。 이해하는데도 어른들을 찬양한단 말이에요. 理解できますけども、でも聖地の中で大人の中でも賛美を両手上げ捧げる人がい 근데 ま 우리 す。 자녀들은요. しかし私たちの子供は 몸이 엄청 유연하잖아요. 子供たちは体がとても柔らかいんですね。 그럼 그렇게 할머니 할아버지처럼 똑같이 서가지고 찬양만 하면 안 돼. するとおじいさんおばあさんみたいにじっとしながら賛美してはいけないんです。 주님을 찬양합니다. 하나님을 찬양합니다. 主を賛美します。神様を賛美します。 이 몸부림 가운데서 주님을 영적인 몸부림 가운데서 하나님 찬양 霊 모습이 있어야 돼. 霊的なこのぼかきの中でもう賛美しなければなりません。 이 중학생들 여기 강단을 다 그냥 다 망가뜨릴 정도로 여기서 찬양할 때는 그렇게 움직이면서 中学生の皆さんが講談で賛美するときにはものすごい勢いで賛美を歌っていったのに、 왜 성도석에서는 그렇게 얌전히 なぜ 찬양하는 この前の生徒席に座っているときにはその勢いがないんですか？ 기본이 이렇게 찬양하는 も 거예요. う基本がこういうふうに賛美しなければなりません。 연습이 항상 필요한 거죠. いつも私たちは練習が必要です。 우리 아까 적용 찬양했던 거 두 번째 곡으로 찬양. さっき適応賛美2番目の曲を賛美を捧げたいと思います。 자 일어나시고 어느 정도로 움직이는지 中学生の皆さんどれぐらい動き体を動かさなければいけないのか。 요한이가 ヨハネ君が 미용을 보여주고 싶지만 시간이 없어서 ここで美容をしてもらったんですけども時間の関係上 그냥 손만 들고 찬양하는 거 안 됩니다 이제. ただ手 우리는 だけ振って賛美してはいけませんよ。これからは 어른들도 그렇게 흔들면서 찬양을 하는데 大人もこう手を揺らしながら賛美し 우리 ているのに 자녀들은요 정말 하나님을 찬양합니다. 온몸으로 찬양을. 若い皆さんが体中を用いて神様を賛美しますと 앉아서 찬양하든 일어서서 찬양하든 もう座って賛美しようが立って賛美しようが 내 우리의 팔은 하늘을 향하여 私の手は天に向かっていなければ 하나님을 찬양합니다. 神様をめたたえます。 하나님을 높입니다. 神様をあがめます。 이 몸으로 찬양하면 이 찬양이 있어요. この体で賛美をしながらでも賛美すべきです。 다시 일어나서 もう一度皆さん若者の皆さんを起 찬양하는 き上がってください。 뭐 지금 일어나라니까. じゃあ起き上がってください。 오서부터 합시다. 기본은 하나님을 향해서 사람한테 보이는 거 아니에요. 人に見られるんじゃなく神様に見られる
られるために今聖霊が働いているリバイバルが始まっていく聖霊の風吹いて力に包まれ体を動かして体を使って賛美しましょう。体を揺らしながらもっと聖霊の風吹いて自由な風がありますもっと体を揺らしてマリアさんももう一度一番最後にお座りください。 지금 이 정도는 このぐらいの皆さん動きは 병원에서 이제 퇴원했을 때 우리가 찬양할 때 이런 病院で退院したばっかりの人の賛美のやり方です。 평상시는 日頃では 중학생들이 워십하는 그 정도. 日頃皆さん中学生の皆さんがイベントの時にこうやってワーシップダンスするあのぐらいに勢いじゃなければダメなんです。 최소한 그 정도. 少なくともそのぐらい勢いでしなければ。 우리 어른들은 하고 싶어도 잘 안 되는 부분이 大人 있지만 たちはそうなりたくてもなかなかなれない体なんです。 그래도 움직이려고 한다. でもやっぱり体を動かして賛美しようとしようじゃありませんか。 우리 자녀들은 子供の皆さんは 주님 정말 뛰고 춤추면서 주님을 찬양하려고 跳ね 합니다. 踊りながら主を称えるべきなんです。 아멘. 아멘. 성령 강림 주일만 성령이 아니라 聖霊コリン手術だけが聖霊ではなく 주님 오시는 그날까지 主が来られるその日まで 늘 성령과 동행하는 우리들 되어서 一応聖霊と共に歩むものとなり 늘 내 입에선 회개가 터지고 いつも私たちの口の中から悔い改めの祈りが出 복음을 전하고 견딜 수 없는 마음으로 복음을 전하는 모습. もう福音を語らずにはいられないそういう思いを持って福音を語り 주님이 주시는 그 사명들 主から与えられた使命 성령이 인도하시는 대로 聖霊によって導かれるまま 성령이 도우시는 대로 聖霊に助けられ 주님을 위해서 사명을 임하는 主のためにその使命を成していく 사명을 완수해드리는 その使命を果たしていかなければなりません 그런 신앙의 삶을 사는 저와 여러분 될 수 있기를 주님의 이름으로 축원합니다. そういう信仰生活をすることができるように主の皆によって祝福します 찬양할 때 삶이 사람 쓰는 눈치 덕이- 보지 마시고 人の顔色を伺わないようにしましょ 일본은 특히 더 그러잖아요. うリオンがまさにそういうところがあるんですが 빨간불인데 사람들이 다 건너면 빨간불인데 자기도 건너요. 赤信号の場合に赤信号なのに人々がみんな渡っていけばみんな過ぎて渡っていきます 나는 안 건너 이런 사람이 없고 い 그냥 や 같이 渡りたくないじゃなくて一緒に流されて一緒に赤信号でもみんなならば渡っていく 사람들을 이렇게 눈치 보고 つまり人目を意識するということなんですけれど 같이 も 따라가야 되는 そういうの一緒に行動しなければならない 주님 앞에서는 그러면 안 돼. しかし皆さん主の前では、そうではいけないんですね 옆 사람이 조용히 찬양하면 나도 조용히 찬양하고 例えば隣の人が静かに賛美している私も静かにしようじゃないんです 제일 좋은 거는 一番いいことは 하나님이 원하시는 찬양을 하는 神様が望んでおられる賛美を捧げることです 내 마음에서부터 올라오는 찬양을 하면 心から湧き上がる賛美をすれば 내 얼굴이 私の顔が 내 표정이 私の表情 내 が 몸이 私の体が 그렇게 로봇처럼 막대기처럼 찬양할 ロ 수가 ボットの 없는 ように硬くなって賛美するようなことはないんです 주님이 제일 좋아하시는 모습 主に一番喜ばれる姿 주님을 찬양할 수 있기를 주님의 이름으로 부탁을 드립니다.
そのような姿で主を賛美していくことを主の皆によってお願いします。 아멘. アーメン。 기도하시겠습니다. お祈りいたします。 살아서 역사하시는 전능하신 하나님, 生きておられ働かれる全能なる神様、イ 예수님만이 우리의 구원자 エス 되십니다. 様だけが私たちの救い主です。 예수님이 우리의 삶의 의미 イエス 되시고 様は私たちの生きる意味なんです。 이유 되십니다. 生きる理由であります 그 。 예수님을 가장 사랑하여 そのイエス様を一番愛して、 예배로 모였고 礼拝によって集まっています。 믿음으로 정성껏 준비한 예물 주님께 ま 올렸습니다. た信仰を込めて真心を込めて捧げ物を捧げました。 주님 받으시기에 합당한 예물 되시고 主に受け取られるにふさわしい捧げ物になりますよう 주님이 に、 기뻐 받으시는 예물 되게 主に 하소서. 喜ばれる、受け取られる捧げ物になりますよう 드린 に、 손길들을 30배, 60배, 100배 열매로 축복하여 주시옵소서. 捧げた一人一人を30倍、60倍、100倍の実として実が結ばれますように、 우리가 예배 가운데 있던 세상 가운데 있다. 私たちが礼拝の中であれ、この世の中であれ、 하나님이 가장 기뻐 받으시는 모습으로 사는 우리들 되게 하옵소서. 神様に一番喜ばれる姿を持って生きることができますように、 그 삶의 모습이 そのような生き方の中で 진정 축복인 줄 믿습니다. 誠の祝福が与えられるものであることを信じます。 그 축복 속에서 살아가는 우리들 되게 その 하옵소서. 祝福の中で生きるものになりますように、 감사드리며 우리 주 예수 그리스도 이름으로 축복하고 축복하며 기도드리옵나이다. 感謝し、主イエス・キリストの皆によって祝福しお祈りいたします。 지금은 우리 구주 예수 그리스도의 무한하신 은혜와 今は救い主イエス・キリストの無限なる恵み、 크신 하나님의 사랑과 大いなる神様の子愛、 보혜사 성령님의 도우심과 인도하심과 교제 교통하심이 助け主聖様の導き、助け、交わりが 성령 강림 주일 일부 예배를 드리고 돌아가는 모든 사랑하는 성도님들 한 분 한 분 머리머리 위 聖霊降臨手術に礼拝を捧げて帰る一人一人の上に、 믿음의 각각의 가정들 위에 信仰のそれぞれの家庭の上に、 하시는 일들 위에 すべての営みの上に、 우리에게 주어진 사명 위에 私たちに与えられている使命の上に、 건강 위에 健康の上に、 학업 위에 学業の上に、 지금부터 영원토록 함께 하실 지어다. これから常しえまでも共にありますように。 아멘.ハレルヤ、すべての栄光を神様に返します。